بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الصلاة والسلام على رسول الله وخاتم الأنبياء والمرسلين، نبينا محمد وعلى آله وصحبه وسلم، والحمد لله رب العالمين. Master of Islamic Revealed Knowledge, Leadership and Administration ގެ Family in the Quran and Sunnah Perspective ގެ އެސައިންމަންޓުގެ ޕީޕީޓީ ހުށަހެޅުން. މި އެސައިންމަންޓުގެ މައުޟޫޢަކީ ވަރި. މި ދިރާސާގެ މައިގަނޑު ބައިތަކުގެ ތެރޭގައި ހިމެނެނީ ތަޢާރަފާ، ރާއްޖޭގެ ވަރި ގިނަވާ ސަބަބުތައް، ވަރީގެ ސަބަބަކީ އުމުރުތޯ، ވަރީގެ މައްސަލަ ގިނައިން ހުށަހެޅިފައިވަނީ ފިރިހެނުންތޯ، ވަރި ގިނަވެފައިވާ އުމުރަކީ ކޮބާ، ވަރި މަދުކުރުމަށް ކުރެވިދާނެ ކަންކަން، ނިންމުން. ގޮތުން ފުރަތަމަ އަޅުގަނޑު ތަޢާރަފަށް ޖެހިލާނަން. ތަޢާރަފަށް ބަލާއިރު، ވަރި މީ ދިރިއުޅުމުގެ އެންމެހާ އަސާސީ އެއް ބަދަހި ގުޅުމަކީ ކައިވެނި. ކައިވެނީގެ ނިމުމަކަށް ކިޔާ ނަމެއް މި ވަރިއަކީ. ދެމަފިރިންގެ ދެމެދުގައި ވެވޭ މި މުޤައްދަސް ބަދަހި ގުޅުމަކީ އިސްލާމީ ޝަރީޢަތުގައި ވަރަށް ބޮޑު ބާރެއް އަޅުއްވާފައިވާ، އަދި އެ ގުޅުން ދެމެހެއްޓުމަށް ގަދަ އަޅުވާ މަސައްކަތް ކުރުމަށް ހިތްވަރު ދެއްވާފައިވާ ކަމެއް. ކައިވެނި ބިނާވަނީ ލޯތްބާއި، ކުލުނާއި، އިތުބާރާއި، އަދި ދެ ފަރާތުގެ ޒިންމާތަކެއް އަދާކުރުމުގެ މައްޗަށް. މި ކައިވެންޏަކީ އިންސާނީ ނަސްލު ހެޔޮގޮތުގައި ދެމިއޮތުމުގެ އަސާސް. ދެމަފިރިންގެ ދެމެދުގައި އުފެދޭ ގުޅުމަކީ ހަމައެކަނި އެ ދެމީހުންގެ ދިރިއުޅުން ކަމުގައި ނުވެ، އެ ދެމަފިރިންގެ ލިބޭ ދަރިންގެ ތަރުބިއްޔަތާ މުޖުތަމަޢުގެ އަމާންކަން ވެސް އޭގެ މައްޗަށް ބިނާވާ ކަމެއް. ނަމަވެސް، މި ހިތްފަސޭހަ އަދި އުފާވެރި ގުޅުމަށް ބައެއް ފަހަރަށް ކެހިލިބި ގުޅުން ނިމުމަކަށް އައުމަކީ ވެސް ހަގީގަތެއް. މިގޮތުން ކައިވެނީގެ ގުޅުން ނިމުމަކަށް ގެނައުމަކީ އިސްލާމީ ޝަރީޢަތުގައި ހުއްދަ ކުރައްވާފައިވާ ކަމެއް ކަމުގައި ވިޔަސް، އެއީ ﷲ ތަބާރަކަ ވަތަޢާލާ އެންމެ ނުރުއްސަވާ ހުއްދަ ކަމެއް. އަދި ޚާއްޞަކޮށް ދިވެހިރާއްޖޭގެ ވަރީގެ މައްސަލަ ވަނީ ކަންބޮޑުވާ މިންވަރަށް އިތުރުވެފަ. ވަރީގެ މައްސަލަތަކުގެ ސަބަބުން ދިވެހި މުޖުތަމަޢަށް ކުރިމަތިވަމުންދާ ގޮންޖެހުންތަކާ، އެ ގޮންޖެހުންތަކުގެ އަސަރުތަކަކީ އަޅުގަނޑުމެން އެންމެން ވެސް ވިސްނާ ފިކުރު ކުރަން ޖެހޭ ކަންތައްތަކެއް. މިއަދު ދިވެހިރާއްޖެއަކީ ދުނިޔޭގެ އެންމެ ގިނަ ނިސްބަތުން ވަރި ގިނަ ޤައުމު. މި މަޒުމޫނުގަ އަޅުގަނޑު ބަލާލާފާނީ މި ވަރި ވާން ޖެހޭ ސަބަބުތަކުގެ މައްޗަށް. އެގޮތުން އަޅުގަނޑު ފުރަތަމަ ޕޮއިންޓަށް ޖެހިލާނަން، އެ ރާއްޖޭގެ ވަރި ގިނަވާ ސަބަބުތައް ބަލާލާނަން. ރާއްޖޭގެ ވަރި ގިނަވާ އެއް ސަބަބަކީ ނަފްސާނީ އަދި ނުފިކުރީ ދުޅަހެޔޮކަން ނެތުން. މީ މުޖުތަމަޢުގަ ވަރަށް ބޮޑަށް ފެތުރިފައިވާ މައްސަލައެއް. ދެމަފިރިންގެ ތެރެއިން އެއްފަރާތަށް ނުވަތަ ދެފަރާތަށް ވެސް ނަފްސާނީ މައްސަލަތައް ކުރިމަތިވުމުން އެކަކު އަނެކަކަށް ދޭންޖެހޭ އަޅާލުމާ ލޯތްބާ ކުލުނު އިޙްތިރާމު ނުދެވޭކަން އާދޭ. ޑިޕްރެޝަނާ، އެންޒައިޓީ އަދި އެހެނިހެން ނަފްސާނީ ބަލިތަކަކީ ގިނަ ފަހަރު މީހުން އެހެން މީހުންނަށް މުޢާމަލާތު ކުރާ ގޮތަށް ނުތަނަވަސްކަން ގެނުވާ ކަންކަން. ގޮތްތަކަށް ނުތަނަވަސްކަން ގެނުވާ ކަންކަން. މިފަދަ ޙާލަތުގަ ދެމަފިރިންގެ ގުޅުން އުނދަގޫވެ، ނުތަނަވަސްކަން އުފެދި، ދުވަސްތަކެއް ފަހުން އެ ދެމީހުން ވަރިވާތަން އާދޭ. އުފާވެރިކަމަށް ލޯބިކޮށް. މި ކޮންމެ އިންސާނަކުވެސް މަސައްކަތް ކުރާނެ ކަމެއް. ކޮންމެ އިންސާނަކުވެސް މަސައްކަތް ކުރަނީ އުފާވެރިކަން ހޯދަން. މިހާރުގެ ޒުވާނުންނަކީ އަމިއްލަ ނަފްސުގެ އުފާވެރިކަމަށް ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭ ބައެއް. އެހެން މީހުންގެ އުފާތަކަށް އަރާގަނެގެން ވެސް އެމީހުންގެ އަމިއްލަ ނަފްސުގެ އުފާ އެމީހުން ހާސިލު ކުރުމަށް މަސައްކަތް ކުރޭ. ކާވެނީގެ ތެރެއިން އުފާވެރިކަން ލިބޭނެ ކަމަށް އުއްމީދުކޮށް ގިނަ މީހުން ކާވެނިތަކެއް ކުރޭ. ނަމަވެސް، ކާވެނީގެ ތެރޭގަ ގޮންޖެހުންތަކާ ދަތިތައް ކުރިމަތިވުމުން އެކަންކަމަށް ކުރިމަތިލާން ދަތިވެ، ކާވެންޏަކީ އުފާވެރިކަމެއް ނޫންކަމަށް ނިންމާ ވަރިވާން ފަށާ. ފުރަތަމަ ކާވެނީގެ މަޤްޞަދު ގިނަ މީހުންނަށް އޮޅިފަ މިވަނީ، ކާވެނީގެ މަޤްޞަދަކީ ހަމައެކަނި އުފާ ހޯދުން ކަމަށް. އެ ދެމީހުން އެކީގަ ދިރިއުޅުން ހަޔާތުކޮށް، ދިރިއުޅުމުގެ ވަގުތުތައް ހޭދަކޮށް، އެ ކަމުން ލިބޭ ހިތްހަމަޖެހުމަކީ ކޮބާކަން އެމީހުން ނުވިސްނާ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރްއާނުގަ ވަޙީ ކުރައްވާފައިވޭ. ومن آياته أن خلق لكم من أنفسكم أزواجا لتسكنوا إليها وجعل بينكم مودة ورحمة إن في ذلك لآيات لقوم يتفكرون. މާނައީ، ތިޔަބައިމީހުންނަށްޓަކާ ހަމަ ތިޔަބައިމީހުންގެ ނަފްސުތަކުން އަނބިން ހެއްދެވި ކަމީ، އެ އިލާހު ކުޅަދުންވަންތަކަމުގެ ހެކިތަކުގެ ތެރެއިން ވާ ކަމެކޭ. އެއީ ތިޔަބައިމީހުން އެ ކަނބަލުންގެ ކިބައިން ހަމަ ހިމޭންކަން ލިބިގަތުމަށްޓަކާ. ހަމަ ކަށަވަރުން ފިކުރު ކުރާ ބަޔަކަށް މިކަންކަމުގަ ހެކިތަކެއް ވާކަން ކަށަވަރޭ. މި އާޔަތުގައި ﷲ ތަބާރަކަ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ އެ ކަނބަލުންގެ ކިބައިން ހަމަ ހިމޭންކަން ލިބިގަތުން ކަމަށް. ހަމަ ހިމޭންކަން ލިބިގަތުން ކަމަށް ގިނަ ފަހަރަށް އަޅުގަނޑުމެންގެ ރާއްޖޭގެ މީހުންނަށް ވިސްނިފަ އޮންނަނީ އެ ހަމައެކަނި އެ ދެމީހުންގެ ދެމެދުގަ އުފެދޭ ގުޅުމަކުން އެ އަންނަ އެ ޝަހްވާނީ އެދުން ފުއްދުން ކަމުގަ. އެހާ ހިސާބުން އެ ކަންތައްތަކުގެ ތެރެއަށް ޑިޕްރެޝަނާ އެހެނިހެން ކަންތައްތައް ވަދެ އެ ދެމީހުން ހަމައެކަނި އެ ހުރިހާ ކަމެއް ދޫކޮށްލާ ވިސްނަނީ ނޫން، މީނާ ކިބާ ތިމަންނައަށް ހެޔޮކަމެއް ނެތޭ، އެއްވެސް ރަނގަޅުކަމެއް ނެތޭ. އެކަމް ދެމީހުން ދޭތެރޭގަ އޮންނަން ޖެހޭ ބަދަހި ގުޅުން ނެތުމުގެ ސަބަބުން އެ އުފާވެރިކަން ބޭނުންވާ ފަދަ އުފާވެރިކަމެއް ނުލިބުމުން ކޮންމެ މީހަކުވެސް އަނެކާ ކުށްވެރި. އަނެކާ ގޯސްވީ، އޭނަ ގޯސްވީ، ތިމަންނަ ކުރެ ކަމެއް، ތިމަންނަ ހުރިހާ ކަމެއް ރަނގަޅު، ތިމަންނަ ހުރިހާ ކަމެއް ރަނގަޅު. އޭނަ ގޯސްކޮށްފަ މަސައްކަތް ކުރުމުގެ ސަބަބުން ދެމީހުންގެ ދޭތެރޭ ގުޅުން ދުރުވެ، އުފާވެރިކަން ބޭރުތެރެއަށް ގޮސް، އެހާ ހިސާބުން ދެމީހުންގެ ޒަވާޖީ ހަޔާތް ނިމުމަކަށް އަންނާނެ. މިހާ ހިސާބުން ގިނަ ފަހަރަށް ދަރިންތަކެއް ލިބިފަ ވެއްޖެޔާމު، އެ ދަރިންނަށް ވެސް މިކަމުގެ ނޭދެވޭ އަސަރު އެބަ ކުރޭ. ދިރިއުޅުމުގެ އުނދަގޫތަކަށް ކެތްތެރިކަން ނެތުން. ދެން ވަރި ގިނަވާ އެއް ސަބަބެއް ކަމުގަ އަޅުގަނޑަށް ފެނުނު ކަމަކީ، ދިރިއުޅުމުގަ ދިމާވާ ދަތިތަކަށް ކެތްތެރިކަން ނެތުން. ހަމަ އެފަދައިން ކައިވެނީގެ ފަހުން ފަށާ ޒަވާޖީ ހަޔާތަކީ އަބަދު އުފާވާނެ ހަޔާތެއް ނޫން. ހަޔާތަކީ އަބަދުވެސް އަޑި ގުޑަން ގިނަ ކަމެއް، ތަނެއް. އެމަ އުފާވެރިކަމަކަށްފަހު ހިތާމައެއް އަންނާނެ، ހިތާމައަކަށްފަހު އުފާވެރިކަމެއް އަންނާނެ. އަލަށް އަމަލު، ދުނިޔޭގެ ހަޔާތަކީ އިމްތިހާނެއް. އެފަދައިން ކައިވެނީގެ ފަހުން ވެސް ފަށާ ޒަވާޖީ ހަޔާތަކީ އަބަދު އުފާވެރިކަމުގަ އޮންނާނެ ތަނެއް ނޫން. އިމްތިހާނުގަ އަންނާނެ ފަސޭހަތަކާ އުނދަގޫތަކެއް. ދެމަފިރިންގެ އެކުގަ ގޮންޖެހުންތަކެއް ވެސް ކުރިމަތިވާނެ. އެކަންކަމަށް ދެމީހުން އެކީ ވާހަކަ ދައްކާގެން، ދެމީހުން އެކަންކަމަށް ކުރިމަތިލާގެން ނޫން ގޮތަކަށް ހައްލު ނުކުރެވޭނެ ކަންތައްތަކެއް ހުންނާނެ. އެހެން އެ ދެމީހުން ވެސް ވާހަކަ ދައްކާގެން، ދެމަފިރިންގެ ދޭތެރޭ ހިމެނެ ޖެހޭ މައްސަލަތައް، ދިމާވާ އުނދަގޫތައް ދެމީހުން ވާހަކަ ދައްކާގެން ހައްލު ކުރުމަކީ މިފަދަ ކަންކަމުން ދުރުހެލިވެ، މި ވަރިން މީހާ ސަލާމަތްވާނެ ކަމެއް. ދެން ބުނާނެ ދެމަފިރިންގެ ދެމެދުގަ މުއާމަލާތު ކުރުން ދަށްވުން. ދެމަފިރިންގެ ދެމެދުގަ މުއާމަލާތު ކުރުން ދަށްވުމުގެ ސަބަބުން އެބަ ކައިވެނި ރޫޅިގެން އެބަދޭ. ގިނަ ފަހަރު ވާގޮތަކީ ދެމީހުންގެ، މިހާރުގެ މުޖުތަމަޢުގެ ހާލަތު އޮތްގޮތުން ދެމަފިރިން ވެސް މަސައްކަތް ކުރަން އެބަޖެހޭ. އާމްދަނީ ހޯދަން، ދިރިއުޅުމުގެ ކަންތައްތައް ރަނގަޅު ކުރުމަށްޓަކާ އާމްދަނީ ބޭނުންވޭ. އާމްދަނީ ހޯދުމަށްޓަކާ ދެމީހުން މަސައްކަތް ކޮށްގެން، ގިނަ ފަހަރަށް ގަބޫލު ކުރާ ގޮތުގަ، ދެމީހުން މަސައްކަތް ކޮށްގެން ލިބޭ އާމްދަނީ ޒަވާޖީ ހަޔާތު ފުރިހަމަ ގޮތުގަ ކުރިއަށް ދެވޭ. އެހާ ހިސާބުން ދެމީހުން ވެސް ވަޒީފާގެ މާހައުލަށް ނުކުތުމުން އެ ދެމީހުން އެކީގަ ހޭދަކުރަން ޖެހޭ ވަގުތުތަކެއް ހޭދަ ނުކުރެވި. އެހާ ހިސާބުން އެ ދެމީހުންގެ ތެރޭގަ ގިނަ މައްސަލަތަކެއް އަންނަން ފަށާ. އެ އެކަކު އަނެކަކު ކުށްވެރި ކުރަން ފަށާ. ތިމަންނައަށް ދޭންޖެހޭ ވަގުތު ނުދޭ، ބޭރުގެ މާގިނަ ވަގުތު ބޭރުގަ ހޭދަ ކުރަނީ، ވަޒީފާގެ ނަމުގައި ބޭރަށް އުޅުނީ. މިގޮތަށް ގޮސް އެމީހުންގެ ޝަކުވާތައް، ޝަކުވާއަކަށް ފަހު ޝަކުވާއެއް އިތުރުވަމުން ދެމަފިރިން ވާހަކަ ދައްކާނެ ވަގުތުތަކެއް ނުލިބެންޏާ އެއްކަލަ ކުދިކުދި މައްސަލަތައް ހައްލު ކުރާނެ ފުރުސަތެއް ދެމީހުންނަކަށް ނުލިބޭނެ. އެކަމުގެ ސަބަބުން އެ ކުދިކުދި މައްސަލަތައް ދުވަސްވެ، އެ މައްސަލަތައް ގިނަވެ، އެހާ ހިސާބުން އެ ދެމީހުން އެ ވަރިފަށަށް އަންނަން މިޖެހެނީ. އެހާ ހިސާބުން ދެމީހުންގެ ވިސްނަން ހުންނަ ތިމަންނަމެން ދެމީހުން ވެސް ދެން އެންމެ ރަނގަޅުވާނެ މި މައްސަލަތައް ހައްލެއް ނުކުރެވޭނެ، ދެމީހުން ވެސް ވަކިވުމޭ އެންމެ ރަނގަޅުވާނެ. އެހާ ހިސާބުން އެ ދެމީހުން އެ ވަރިވާން ނިންމާ ދެމީހުން ވެސް ވަރިވަނީ. އެހާ ހިސާބުން ވަރިވުމަށްފަހު ދެން ވެސް އަނެއްކާ ވެސް އިތުރު ހިތްދަތިކަމާ ކުރިމަތިލާން ޖެހުމުން ހިތަށް އަރަނީ ނޫން ކުރިން ކައިވެނީގެ ހަޔާތުގަ މާ އުފާވެރި ގޮތުގައި އުޅުނީ. އެހާ ހިސާބުން މި ހަނދާން ވަނީ އޮންނަ ކައިވެނީގެ ހަޔާތުންކަން ތިމަންނަމެންނަށް އުފާވެރިކަމެއް ލިބުނީ. އެ ދެމީހުން ދޭތެރޭގަ އޮންނަން ޖެހޭ ގުޅުން، އެ މުއާމަލާތު ކުރުން ނެތުމުގެ ސަބަބުން ދިމާވާ އެއް މައްސަލަ މި ވަރިއަކީ. ދެން އިޤްތިޞާދީ ދަތިކަމަކީ ވެސް މި ވަރި އިތުރުވުމަށް އަންނަ އެއް ސަބަބު. އާމްދަނީ މަދުވުމަކީ ވެސް ދެމަފިރިންގެ މެދުގަ މައްސަލަތަކެއް އުފެދޭ ކަމެއް. އެ ދިރިއުޅުމުގެ ކަންތައްތައް ހަމަޖެއްސުމަށްޓަކާ އާމްދަނީ އެބަ ބޭނުންވޭ. މިހާރު ޤައުމުގެ ހާލަތު އޮތްގޮތުން ތަކެތީގެ އަގު އިންތިހާ ވަނީ ބޮޑުވެފަ. އެހެން އެ ކަންތައްތައް، ދިރިއުޅުމުގެ ކަންތައްތައް މަސަލަސް ކޮށްލުމަށްޓަކާ އެބަ ޖެހޭ މަސައްކަތް ކުރަން. ދެމީހުން ވެސް ވަޒީފާ ދަނީ. ދެމީހުން ވަޒީފާ ދިޔުމުގެ ސަބަބުން އިޤްތިޞާދަށް އެބަ ރަނގަޅު ކުރެވޭ. އެ ދެމީހުންނަށް މުސާރަ ލިބުމުން އެ އިޤްތިޞާދު ކުރަން ފަސޭހަވެ، ރައްކާ ކުރާނެ ލާރިއެއް ލިބޭ. އެކަމު ދެމީހުންނަށް އެއްކަލަ ވަގުތުތަކެއް ނުދެވޭ. އެހާ ހިސާބުން މި އިޤްތިޞާދު ރަނގަޅު ކުރުމުގެ ނިޔަތުގަ ކުރި މަސައްކަތުން ދެމީހުން ވެސް މި ދެމީހުންނަށް ދޭން ހޭދަކުރަން ޖެހޭ ވަގުތުތަކެއް ހޭދަ ނުވުމުގެ ސަބަބުން ދެމީހުން ވަރިފަށަށް އަރާ. ދެން މި ވަރި މަދުކުރުމަށް ކުރެވިދާނެ ކަމެއް ކަމުގަ އަޅުގަނޑު ބަޔާންކޮށްފަވާނެ ބައެއް ކަންތައްތަކެއް. އެގޮތުން ދެން އަޅުގަނޑު ބަލާލާނީ މި ވަރި މަދުކުރުމަށް ކުރެވިދާނެ ކަންތައްތަކަށް. އެގޮތުން ކައިވެންޏަށް ތައްޔާރުވުމުގެ ޕްރޮގްރާމްތަކެއް ހިންގާ، އާއިލީ މަޝްވަރާތައް ދިނުމުގެ ޚިދުމަތްތައް ފުޅާކުރުމަށް، ދީނީ އަދި ނަޤުލީ ހޭލުންތެރިކަން އިތުރުކުރުން، އާއިލީ ދުޅަހެޔޮކަން ހަރުދަނާކުރުން، ތަޢުލީމީ ނިޒާމުގެ ތެރެއިން އާއިލީ ގުޅުންތަކަށް ބާރުއަޅާ، މި ގުޅުންތަކަކީ ކޮބާކަން މީހުންނަށް ކިޔާދޭން އެބަޖެހޭ. ދެން ރާއްޖޭގެ ކަންތައްތަކަށް ބަލާއިރު، ރާއްޖޭގެ މައްސަލަތަކަށް ބަލާއިރު، މި ވަރި ގިނަވާ މައްސަލަ، ވަރި ގިނަވާ ކަމަށް، ވަރި އެންމެ ގިނައިން ހުށަހެޅިފައި ވަނީ ފިރިހެނުންތޯ އަންހެނުންތޯ އަޅުގަނޑު މި ދިރާސާގަ ބަލާލިއިރު، ދިވެހިރާއްޖޭ ވަރީގެ މައްސަލަ ހުށަހަޅާ ފަރާތްތަކަށް ބަލާއިރު، ގާނޫނީ ގޮތުން ޝަރުއީ ގޮތުން ވެސް ފިރިހެނުންނަށް ވަރިކުރުމުގެ ބާރު ބޮޑަށް ލިބިފައިވުމާއެކު، މިކަމުގެ ސަބަބުން ވަރީގެ މައްސަލަ ކޯޓުތަކަށް ހުށަހެޅުން ފަރާތުގެ ތެރެއިން ގިނައީ ފިރިހެނުންކަން ދިރާސާތަކުން ދައްކާ. ފިރިހެނުންނަށް ވަރިކުރުމުގެ ބާރު ލިބިފައިވާއިރު، އަންހެނުންނަށް ވަރިކުރުމަށްޓަކާ ޝަރުއީ ކޯޓަށް ހުށަހަޅާ ޤާޟީ ޙުކުމް ކުރުމުން ވަރި ވާންޖެހޭ ޚުލްޢު ވަރިން ވެސް ވަރި ކުރެވޭ. މިކަމުގެ ސަބަބުން އަންހެނުންނަށް ވަރިވުމަށް ދަތިތަކެއް ކުރިމަތިވާތީ، ޤާނޫނީ ގޮތުން ގިނަ ކަންކަމާ ކުރިމަތިލާންޖެހޭ. ނިންމުމުގެ ގޮތުން ވެސް އަޅުގަނޑު ބުނެލާނީ، ކައިވެނީގެ ގުޅުމަކީ އިސްލާމް ދީނުގަ ބާރުއަޅާ އަދި އެ ގުޅުން ދެމެހެއްޓުމަށްޓަކާ ގަދަޔަށް ހިތްވަރުދޭ މުޤައްދަސް ބަދަހި ގުޅުމެއްކަމަށް. ނަމަވެސް ދިވެހިރާއްޖޭގެ ވަރި ގިނަވުމަކީ ދިވެހި މުޖުތަމަޢަށް ކުރިމަތިވެފައިވާ ވަރަށް ބޮޑު ގޮންޖެހުމެއްކަން އަޅުގަނޑުމެން އެބަ ޖެހޭ ޤަބޫލުކުރަން. މި ކަންތައްތައް ހައްލުކުރުމަށްޓަކާ ކުރަންޖެހޭ ބައިވަރު ކަންތައްތަކެއް އެބަހުރި. والسلام عليكم ورحمة الله وبركاته.